কংগ্রেস মুক্ত ভারত গড়ার পথে হোঁচট খেল বিজেপি। ২৭ বছরে জমে থাকা অসন্তোষ আর প্রতিষ্ঠান বিরোধী হওয়ার দাবি হেলায় উড়িয়ে নরেন্দ্র মোদী অমিত শাহের রাজ্যে গুজরাটে নতুন করে রেকর্ড করার ক্ষমতায় ফিরল তারা। কিন্তু বিজেপি সভাপতি জেপি নাড্ডার হিমাচল প্রদেশে রাজ বদলানোর ঐতিহ্য মেনেই ৫ বছর পরে পদ্ম শিবিরকে ক্ষমতাচ্যুত করে কুর্সি পেল কংগ্রেস। পাহাড়ের মাটি ধরে রাখতে প্রচেষ্টায় খামতি রাখেনি বিজেপি। খোদ প্রধানমন্ত্রী নরেন্দ্র মোদী প্রচারে গিয়েছিলেন, কিন্তু গুজরাটে একেবারে উল্টো ছবি দেখা গেল হিমাচল প্রদেশে। গুজরাটে যখন ঝড় তুলেছে গেরুয়া শিবির, হিমাচলবাসী তখন বেছে নিল কংগ্রেসকেই। তবে এই ছবি হিমাচলের জন্য নতুন নয়। গত ৩৭ বছরে ইতিহাস বলছে একটি দল একটানা ২ দফায় ক্ষমতায় থাকতে পারে না হিমাচলে। তাই এবার সেই ছবি পুনরাবৃত্তি দেখা গেল সেই রাজ্যে। বলা যেতে পারে রাজনৈতিক ঐতিহ্য বজায় রাখল হিমাচলবাসী। বৃহস্পতিবার গণনা শুরু হওয়ার কিছুক্ষণের মধ্যেই ফলাফল মোটামুটিভাবে পরিষ্কার হয়ে যায়। বিজেপির বিদায় যে সময়ের অপেক্ষা তা মোটামুটিভাবে বোঝাই যাচ্ছিল। শেষ পাওয়া খবর অনুযায়ী হিমাচলের মোট ৬৮ বিধানসভা আসনের মধ্যে ৪০টিতে জয়ী হয়েছে কংগ্রেস। সংখ্যাগরিষ্ঠতা নিয়ে ৫ বছর বাদে ফের ক্ষমতায় আসতে চলেছে কংগ্রেস। उनका भी बहुत बहुत चेहरा कौन होगा सीएम का? आप होंगी चेहरा, कौन होगा चेहरा सीएम? देखिए, मैंने आपको ये कहा है कि पहले जो मेरे को हाईकमांड ने ड्यूटी दी, उन्होंने कहा आप उपचुनाव में मैदान में उतरे। वो मैंने बड़ी निष्ठा से ईमानदारी से उस काम को किया और उसमें जीत हासिल की। जबकि विपरीत परिस्थिति थी, बीजेपी की सरकार केंद्र में, बीजेपी की सरकार हिमाचल प्रदेश में और मुख्यमंत्री मंडी से, उस स्थिति में मैंने वो चुनाव जीता, जिसके लिए मैं हाईकमांड का बहुत बहुत धन्यवाद करती हूँ। दूसरी, उन्होंने जिम्मेवारी मुझे प्रदेश अध्यक्ष बनाकर भेजा और उसके तहत मैंने पूरे हिमाचल प्रदेश का दौरा किया और जो बात हम सब अपने लोगों से करना चाहते थे, जो संदेश देना चाहते थे, वो मैंने हर अट से हलकों में जाकर दिया। तो आगे भी जो हाईकमांड मुझे जिम्मेवारी देगा उसको निभाने का। चंडीगढ़ बुलाएंगे। এক কথাই বলাই যায় বিজেপির কাছ থেকে হিমাচল ছিনিয়ে নিল কংগ্রেস। বারবার রিজার্ভ বেঞ্চ থেকে মুখ্যমন্ত্রী নামিয়েও কাজ হলো না। এই বাজারে যে কংগ্রেস ফের এমন করে সরকার গড়ার স্বপ্ন দেখতে পারবে তা কেউই কল্পনা করতে পারেনি। তবে বুথ ফেরত সমীক্ষা বলছিল লড়াই হবে হাড্ডাহাড্ডি, কিন্তু কংগ্রেস যে মার্জিনটা এইভাবে বাড়িয়ে রাখতে পারবে তা বোঝাই যায়নি। তবে একথা শুনে অনেকেই বলছে বুঝেই হবেটাই বাকি। হাতের থেকে সরকার ছিনিয়ে নিতে পদ্ম পার্টির বেশি দিন লাগবে না। ফলে মরা বাজারে এমন জয় উদযাপনের আগেই ঘর সামলাতেই কপালে ভাঁজ পড়েছে কংগ্রেসের। मैं हिमाचल प्रदेश विश्वविद्यालय का छात्र और सबसे पहले तो मैं हिमाचल प्रदेश की जनता को बधाई देना चाहता हूं इतने बड़े बदलाव के लिए। ये सिर्फ कांग्रेस पार्टी की जीत नहीं है, ये पूरे हिमाचल प्रदेश की जीत है। और चंबा वासियों को भी, जिन्होंने नीरज नैयर जी को जिताया है, जो इतने मार्जिन से अभी जीत रहे हैं और ये अपडेट मुझे निकल करके आ रहा है, तो मैं चंबा वासियों को भी हार्दिक शुभकामनाएं देता हूँ और पूरे हिमाचल की जनता को मैं हार्दिक शुभकामनाएं देता हूँ। क्या उम्मीद है एज कांग्रेस? According to our youth of India and Himachal Pradesh and basically चंबा और शिमला, they are in interior, और यहाँ पर जो इंटीरियर के युवा हैं उनको जो हिमाचल प्रदेश में कांग्रेस से होप है वो किसी पार्टी से नहीं है, क्योंकि भारतीय जनता पार्टी ने 5 साल में क्या किया। গুজরাটে বিজেপি ৫ বছর যেভাবে আটোসাটো ছিল, হিমাচলে সেই দৃশ্য দেখা যায়নি, বরং বারংবার কোন্দল দেখা গিয়েছে। সামাজিক প্রকল্প, পেনশন ইত্যাদি নিয়েও জনমানুষে ক্ষোভ ছিল। ভোটে সেসব প্রতিফলিত হয়েছে বলেই মত অনেকের। হিমাচলে ১৯টি আসন কমেছে বিজেপির, একই পরিমাণ আসন বেড়েছে কংগ্রেসের। ৬৮টি আসনের বিধানসভায় কংগ্রেস ৪০টি আসন পেয়েছে। हमने आपसे वायदा किया था, आपको याद होगा कि किसानों का कर्जा माफ होगा, याद है आपको? किया ना? तो जो हम कहते हैं हम करके दिखा देते हैं। हमने कहा था किसानों का कर्जा माफ होगा। 22 लाख किसानों का कर्जा माफ किया। आज हम चाय पी रहे थे सुबह, किसान के घर में हमने चाय पी। किसान आया, मुझसे गले लगा और मुझसे कहा कि राहुल जी, आपने हमारा कर्जा माफ किया,
आपने हमने हमारी जिंदगी बदल दी, इसलिए मैं आपको दिल से धन्यवाद करता हूं। और ऐसे 22 लाख लोग हैं, 22 लाख लोग हैं, 8 लाख किसान हैं राजस्थान में जिनको बिजली का बिल देना नहीं पड़ता, 1 रुपया नहीं देना पड़ता। রাজনৈতিক মহলের অনেকের মতে গুজরাটের জয় বিজেপির কাছে ইতিবাচক এই কারণেই সেখানে দীর্ঘদিন তারা সরকার চালাচ্ছে। সময়ের নিয়মে প্রতিষ্ঠান বিরোধিতা থাকা স্বাভাবিক। তারপরেও এই জয় গেরুয়া শিবির ও মোদির জন্যও স্বস্তি শুধু নয়, 24-এর জন্য অক্সিজেনও বটে। ব্যুরো রিপোর্ট, ট্রাইব টিভি।